안녕하십니까. HD 현대사무중공업 102기 용접반 교육생 고민성이라고 합니다. 첫 번째로는 저는 용접을 처음 배우게 돼서 되게 용접을 배우기 어려울 줄 알았는데 강사님들이 노하우나 용접 자세 그리고 용접 이론까지 다양하게 알려주셔서 용접을 되게 편하게 배울 수 있었던 것 같습니다. 두 번째로는 교육기간 동안 무료로 기숙사 제공하는 점과 삼시세끼 식사 제공해 주시는 것과 그리고 매달 교육훈련 이수금 100만 원씩 지급해 주시는 것도 되게 좋았던 것 같습니다. 마지막으로는 교육기술원을 수료하고 난 뒤 현대사무 직영 생산기술직에 채용 시 우대받을 수 있다는 점이 가장 메리트 있었던 것 같습니다.